Viruḷhā buddhasāsane, arogā sukhitā hohi saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ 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 โอ้ คักแท้เนาะบัดนี้ บวชแล้วเลยเด้อ ไปพี่น้อง เอา เป็นบุญเป็นกุศลแล้ว ตอนนี้ก็บวชแล้วเด้อครับพี่น้อง บวชเสร็จ วิธีการบวชก็เสร็จสรรพเรียบร้อยแล้วพี่น้อง การก็ได้มาบวชหลานมื้อนี้ก็ถือว่าเป็นบุญเป็นกุศลเด้อพี่น้อง ครับ พ่อพี่น้อง มื้อนี้อาจารย์สมหวังก็ได้มาบวชหลานเสร็จสิ้นเรียบร้อย อันนี้ก็เป็นในนิมิตในความฝันอาจารย์เด้อ พ่อพี่น้อง เอา ครับ พ่อพี่น้อง นี่เป็นเลขมงคลงวดวันที่ 16 มีนาคม 256 นะครับ อาจารย์ก็ฝันเมื่อคืนก็ฝันดีครับ พ่อพี่น้อง งวดที่แล้วก็ถือว่าแตกบนแตกล่างนะครับ พ่อพี่น้อง อาจารย์ก็ความฝันอาจารย์ก็ได้54นะครับ แล้วก็ได้94ครับ พี่น้อง เอาลองวิเคราะห์พิจารณาญาณเบิ่งนะครับเด้อ ก็ขอให้โชคดี ร่ำรวยสุขุสุขคนครับ พี่น้อง มื้อนี้เอาบุญมาฝากนะครับ พอบวชหลานก็ขอให้เป็นบุญเป็นกุศล วันที่ 15 16 เมษา อาจารย์ก็ได้นิมนต์พระ ทำบุญอันยิ่งใหญ่อยู่ตำหนักอาจารย์ ทั้งหมด109วัดครับพี่น้อง ก็คือคงสิเป็นบุญเป็นกุศล สามตัวตรงๆ สองตัวตรงๆ เด้อ สาธุ โชคดี รวยๆ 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 อยากคักก็คักเด้ติ หลังจากงานบวชก็เสร็จสิ้นเรียบร้อยแล้วนะพ่อแม่พี่น้อง อาจารย์สมหวังเอาบุญเอากุศลให้เด้อ ให้เป็นบุญเป็นกุศลเด้อบัดนี้ โอ้ย พ่อแม่พี่น้องเพิ่นก็มาหลายหน้าหลายตา เอาบุญนำลูกนำหลาน ขอให้เป็นบุญเป็นกุศล เด็กน้อยเมื่อกี้เพิ่นก็ได้ สี่เลขมงคลให้ก็คือ 750นะครับ พ่อพี่น้อง 750 ตอนนี้กำลังที่แจกทานเด้อครับ พ่อพี่น้อง เพิ่นจะได้โปรยทานนะครับ หลังจากบวชเสร็จแล้ว นี่คือเป็นพระประเพณีอีสานนะครับ หลังจากบวชเสร็จแล้วเพิ่นก็จะได้โปรยทานครับ พ่อพี่น้อง อ้าว นี่คือผู้ ที่ได้บวชเสร็จเรียบร้อย กำลังเดินออกจากโบสถ์ครับ พ่อพี่น้อง เอา เมื่อคืนอาจารย์ก็ฝันดี นิมิตดี ก็คงสิเป็นบุญเป็นกุศล ได้มาบวชหลาน เอาบุญเอากุศลให้สุขุสุขคนเด้อครับ พ่อพี่น้อง ต้อง เป็นอานิสงส์ผลบุญแท้ครับ เอา โอ้ ทำบุญ ทำบุญ ทำบุญเด้อ บัดนี้เด้อ โอ้ เอา แลกก่อน แลกก่อน แลกสามตัวตรงๆ เอา ตอนนี้ก็บิณฑบาตเด้อ เอาคุณพ่อคุณแม่มาเด้อ ให้ส่วงให้เซาเด้อ เอา ให้ร่ำให้รวยต่อบัดนี้ เอา บิณฑบาตบัดนี้ ให้เป็นบุญเป็นกุศลเด้อบัดนี้ มีแต่ความสุขความเจริญล่ะ เอา ผู้ใดเป็นออดๆ แอดๆ ปวดแข้งปวดขาก็หายมื้อนี้วันนี้เด้อบัดนี้เด้อ เพิ่นบิณฑบาตให้แล้ว อายุมั่นขวัญยืนเด้อคนแม่บัดนี้ โอ้ ให้ร่ำให้รวย มีแต่ความสุขความเจริญนั่นแหล้ว มาบวชลูกบวชหลานแล้วก็ได้ เอา ไปนั่งครับ โปรยทานครับ หลังจากหลานบวชแล้ว ต่อไปพ่อใหญ่สิได้บวชได้บัดนี้ โปรยทานเด้อ มาบัดนี้ เอา สาธุ เอา โอ้ เย้ เอา โอ้ คัก คัก เอา นี่คักแท้เนาะ บัดนี้เนาะ เฮ้ย คือคักแท้เนาะ โอ้ สุดยอด สุดยอดเด้อบัดนี้ สุดยอดเด้อบัดนี้ เอา โอ้ย คัก คัก บัดนี้ โอ้โห เอาครับพ่อพี่น้อง บ่โชคดียามนี้สิโชคดียามใดบาดนี้ โอ้ เอาใจ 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 เวลามันเป็นมงคลตอนนี้ เป็นมงคลตอนนี้ เอา โอ้ คุณแม่ได้ไป ทางนั้นได้ไป โอ้ โจ้ โจ้ เอา โอ้ เอา โอ้ ไอ้ด้าเต็ม ไอ้ด้าเต็มเสียเลย ไอ้ด้า เอา โอ้ย เอา โอ้ย โอ้ย เอา ให้เป็นบุญเป็นกุศลละ โอ้ มื้อนี้เทิงได้บุญได้กุศลเด้อพ่อพี่น้อง คัก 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 เอา ได้ไป ได้ไป แม่ได้ไป พวดลอตเตอรี่ก็มาแล้วเด้อบัดนี้ โอ้ บ่อนเพิ่นเอารางวัลที่ 1 มาให้เราบ่พ่อนี่ ปาดตัวรางวัลที่ 1 เพิ่นเอามาให้เราตัวนี้ ที่หนึ่งก็มี คือคักคือเดียเด้อเนาะบัดนี้เนาะ เป็นบุญเป็นกุศลเด้อพ่อพี่น้อง หลังจากนั่นแหละครับ เสร็จสิ้นการบวชเรียบร้อยแล้วครับ เอาบุญใหญ่เรียบร้อยแล้ว เอาพ่อพี่น้อง อาจารย์ก็ฝันดีนิมิตดี คืนอาจารย์ก็ฝันว่าได้เอามีดแทงคนถีบลงจากเหวครับพี่น้อง เลือดพุ่งใส่อาจารย์ อาจารย์ก็ตีไว้ 750 950 ครับพี่น้อง เอาให้เป็นบุญเป็นกุศลเด้อ โอ้ หวัดดีจ้า หวัดดีจ้า โอ้ คุณนายแม่ หัวกลับมาถึงแม่ คุณนายคือคักแท้ เอาครับพ่อพี่น้องนะครับเด้อ นี่อาจารย์ก็ เด่นไว้ 50 ครับพี่น้อง ลองไปวิเคราะห์พิจารณาญาณเบิ่งเด้อครับเด้อ หลังจากมาบวชหลานแล้วก็คงสิโชคดี ในความฝันอาจารย์ก็มัก 950 ครับพี่น้อง 950 แล้วก็ 570 นะครับ 50 ก็ลองไปวิเคราะห์พิจารณาญาณเบิ่งเด้อครับ จังใดก็ขอให้โชคดีร่ำรวยกันสุขุสุขคนเด้อ สาธุ โชคดี รวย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  ครับ นี่คือบวชเสร็จแล้วเด้อครับพี่น้อง เอา นางฟ้าเอาโชคมาให้เด้อบาดนี้พ่อพี่น้อง นางฟ้าเอาโชคมาให้ก็ขอให้โชคดีร่ำรวย หลังจากบวชเสร็จแล้วเด้อ บวชหลานเสร็จแล้ว เอา สาธุ โชคดี รวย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  มื้อคืนก็ได้ยินข่าวว่าถืก งวดที่แล้วถืกตัวใด 94 โอ้ ได้หลายปานใดล่ะ 94 นี่ โอ้ คักคักคัก งวดที่แล้ว งวดที่แล้ว เอาพ่อพี่น้องโชคดีเด้อ ฮะ เตี้ย